13，玉蘭有風香三里，桂花無風十里香。12，玉蘭桂花全有香氣，毋過桂花無風自然香，玉蘭愛起風正鼻得著香味。勉勵大家愛打拚，做毋著桂花，也愛種玉蘭。 玉蘭有風香三里，桂花無風十里香。12，玉蘭桂花全有香氣，毋過桂花無風自然香，玉蘭愛起風正鼻得著香味。勉勵大家愛打拚，做毋著桂花，乜愛做玉蘭。 14，惜花連盆，惜子連孫。12，係陰心个表現，愛心个散發。惜花个人，連種花个花缽仔乜惜入心；惜子个人，也會惜孫仔。有愛心个人，看著哪位个人就像自家人共樣。15，貪油毋貪字，貪字毋貪外家路。12，係講屋下較苦，做得毋食油，也做毋得毋食字；做得毋食字，也做毋得貪仔轉外家个路，也係教人愛飲水思源个諺語。16，雞子出世無奶食，鴨子出世無爺娘。12，也係講人比起雞鴨來講，實在愛知足。從細爺娘畜到大，無像雞子，愛自家嘴渴出世，又無奶好食。該鴨子一出世就無爺無哀，愛自家去討食。17，嫁雞隨雞，嫁狗隨狗，嫁狐狸滿山走，嫁乞食把家躋斗。12，係講細妹人行嫁以前，目珠愛擘金，愛嫁像該斯文又靚个雞公呢，也係多情又會掌屋个狗仔，無就係滿山趖个狐狸，也係連屋就無个乞食，愛想真兜仔喲。18，瓠仔老，好做索；菜瓜老，好洗鑊；苦瓜老，顫剁剁；人到老，無落著。12，係講瓠仔老咧，做得做索嫲；菜瓜老咧，做得做菜瓜布；苦瓜到老，又靚又好食。人老咧，係講無向這三種東西學習，就會無落無著。 瓠仔老，好做索；菜瓜老，好洗鑊；苦瓜老，顫剁剁；人到老，無落著。12，係講瓠仔老咧，做得做索嫲；菜瓜老咧，做得做菜瓜布；苦瓜到老，又靚又好食。人老咧，係講無向這三種東西學習，就會無落無著。 19，油桐葉落心毋死，留取枝梢再等春。12，係講人生有得有失，有甘有苦，就像油桐共樣，花有開有謝，葉仔有起有落。重要个係愛雄心不死，堅韌忍耐，春天正會來。20，牡丹開花毋結子，榕樹結子毋開花。12，係講富貴牡丹會開花毋會結子，平常榕樹會結子毋會開花，兩種各有千秋，不可強求。愛多欣賞對方个特長，毋好動啊著就評相人。 牡丹開花毋結子，榕樹結子毋開花。12，係講富貴牡丹會開花毋會結子，平常榕樹會結子毋會開花，兩種各有千秋，毋好強求。愛多欣賞對方个特長，毋好動啊著就批評人。 21，燈籠恁靚愛點燈，阿妹恁靚愛笑容。12，講恁靚个燈籠，點燈了後還較迷人。恁靚个細阿妹仔，開眉笑眼，還較係風情萬種。笑容正係最好个化妝品啊！ 燈籠恁靚愛點燈，阿妹恁靚愛笑容。12，講恁靚个燈籠點燈了後，還過迷人。恁靚个細阿妹仔，開眉笑眼，還過係風情萬種。笑容正係最好个化妝品啊！ 22，苦瓜雖苦連皮食，甘蔗恁甜愛避渣。12，係講苦瓜雖然苦，做得連皮食落去；甘蔗雖然當甜，糖乜吞毋落。任何事物也有不足之處，愛多學習欣賞他人个能力摎優點。 苦瓜雖苦連皮食，甘蔗恁甜愛連渣。12，係講苦瓜雖然苦，做得連皮食落去；甘蔗雖然蓋甜，噗乜吞毋落。任何事物乜有不足之處，愛多學習欣賞他人个能力同優點。 23，青竹莫將老竹欺，嫩筍也有糟蹋時。12，係講後生人愛尊老敬老，毋好趁後生欺負老人家。因為人人做過十七八，擔竿做過嫩筍來。人摎竹仔共樣，都會經過後生風光个時節，毋過共樣會老。 青竹莫將老竹欺，嫩筍也有糟蹋時。12，係講後生人愛尊老敬老，毋好趁後生欺負老人家。因為人人做過十七八，擔竿做過嫩筍來。人同竹仔共樣，攏會經過後生風光个時節，毋過共樣會老。 24，莫飲貓屎酒，昏昏醉到悠。莫罵有時妻，一夜度孤栖。12，貓屎係一日个開始，有時係一暗个開始。若係一天光就食酒，會醉到暗，歸日毋使做事。共樣，暗昏時節，若係罵到餔娘，乜會影響和挼个夫妻關係，一夜都會孤孤栖栖，無人插哦。 莫飲貓屎酒，昏昏醉到悠。莫罵有時妻，一夜度孤栖。12，貓屎係一日个開始，有時係一暗个開始。係講一天光就食酒，會醉到暗，歸日毋使做事。共樣，暗昏時節，係講罵到姐仔，乜會影響和挼个夫妻關係，一夜都會孤孤栖栖，無人插哦。 25，吂到66，毋好笑人大腳目；吂到88，毋好笑人目珠瞎。12，係勸話人莫講過頭話。眼前所見大腳目摎目珠瞎个老人家，做毋得去笑佢，佢係無奈何个。無一定自家吂到該時，腳目就大，目珠又瞎了。 毋曾到66，毋好責人大腳目；毋曾到88，毋好責人目珠瞎。12，係勸話人莫講過頭話。眼前所見大腳目同目珠瞎个老人家，做毋得去責佢。佢係無奈何个。無一定自家毋曾到這下，腳目都大，目珠又瞎了哦。